최근 들어 코골이가 심해졌다면 단순한 잠버릇이라고 넘기면 안 됩니다. 코골이는 때때로 몸이 보내는 경고, 신호일 수 있습니다. 첫 번째, 수면 무호흡, 숨이 잠시 멈추면서 혈압과 심장에 부담을 줄 수 있습니다. 두 번째, 심혈관 건강 이상, 심장이 약한 분들은 코골이와 함께 가슴 답답함, 피로감이 나타날 수 있습니다. 세 번째, 체중과 목 근육 변화, 살이 찌거나 근육이 약해지면 기도가 좁아져 코골이가 심해집니다. 네 번째, 낮 동안 졸림과 집중력 저하, 밤에 충분히 잤는데도 낮에 계속 피곤하다면 수면 질 문제를 의심해봐야 합니다. 코골이를 단순히 버릇으로 넘기지 말고 몸 상태를 점검하는 기회로 삼으세요. 끝까지 함께 해주셔서 감사합니다. 도움이 되셨다면 구독과 좋아요로 건강정보 계속 받아보세요.